หลังจากที่คุณยายอีเข็ดถูกเจ้าเพชรจัดการ คุณยายอีเข็ดก็ได้ป่วยโซม เต็มไปด้วยเลือด ในที่สุดก็ได้เสียชีวิต จากนั้นสุสะกับนางแหยมก็ได้เฮ็ดโลงศพของคุณยายอีเข็ด ตอกแน่นๆ ได้ กูก็ตอกส่ำแฮงกูละเนาะ แล้วก็สิเอาไปไว้ไส ไว้บ่อนนี้นี่แหละ ก็แค่ตอกแน่นๆ ก็พอ เสียงเปลี่ยนเนาะมึงเนาะ เสียงเปลี่ยน จนกูตบปากมึงหั่น คิดฮอดแม่เด้ ถ้าคุณคิดฮอดแม่ ให้ดูดวงจันทร์ แต่ถ้าคุณคิดฮอดฉัน ให้ดูตรงนี้ แม่นซะบ่ ตัดภาพมาที่สองผัวเมีย วันนี้ดาวสวยจังเลย หั่นติ ข้อยก็ยังว่า เจ้าเพชร เจ้าเพชร เกิดเรื่องใหญ่แล้ว เกิดเรื่องใหญ่แล้ว อิหยัง อิหยัง แม่มึงตาย